সুস্বাগতম এবং ওয়েলকাম, স্বাগতম জানাই এবং সকলের জন্য। ᱡᱩᱫᱤ ᱵᱟᱝ ᱟᱵᱚ ᱱᱚᱣᱟ ᱱᱟᱜᱟᱢ ᱨᱮᱱᱟᱜ ᱥᱟᱛᱟᱢ ᱥᱮ ᱯᱩᱛᱷᱤ ᱯᱚᱛᱚᱵ ᱠᱚ ᱵᱟᱵᱚᱱ ᱯᱟᱲᱦᱟᱣᱟ, ᱵᱟᱵᱚᱱ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥᱟ᱾ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱢᱤᱫᱴᱮᱱ ᱠᱟᱛᱷᱟ ᱟᱹᱰᱤ ᱜᱤᱧ ᱠᱩᱥᱤᱭᱟᱫᱟ᱾ ᱟᱵᱚ ᱠᱷᱮᱨᱣᱟᱞ ᱥᱮ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱ ᱟᱭᱢᱟ ᱞᱮᱠᱟᱱ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱵᱚᱱ ᱥᱮᱞᱮᱫ ᱟᱠᱟᱱᱟ᱾ ᱱᱮᱥ ᱦᱚᱸ ᱱᱤᱛ ᱦᱚᱸ ᱟᱵᱚ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮ ᱥᱮᱞᱮᱫ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱹᱰᱤ ᱫᱩᱠ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱟᱵᱚᱨᱮᱱ ᱵᱤᱨᱫᱟᱹᱞᱤ ᱠᱚᱣᱟᱜ ᱠᱟᱛᱷᱟ, ᱟᱵᱚᱨᱮᱱ ᱦᱩᱞᱜᱟᱹᱨᱤ ᱠᱚᱣᱟᱜ ᱠᱟᱛᱷᱟ, ᱟᱵᱚᱨᱮᱱ ᱯᱷᱩᱨᱜᱟᱹᱞᱤ ᱠᱚᱣᱟᱜ ᱠᱟᱛᱷᱟ ᱱᱟᱜᱟᱢ ᱨᱮᱱᱟᱜ ᱯᱩᱛᱷᱤ ᱯᱚᱛᱚᱵ ᱨᱮ ᱵᱟᱝ ᱚᱞ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ, ᱟᱵᱚ ᱦᱚᱸ ᱵᱟᱵᱚᱱ ᱚᱞ ᱫᱟ᱾ ᱱᱤᱭᱟᱹ ᱫᱚ ᱟᱵᱚ ᱦᱚᱸ ᱢᱤᱫᱴᱮᱱ ᱠᱷᱟᱢᱛᱤ ᱠᱟᱱᱟ᱾ কোনো ইতিহাস নেই। তার মানে সিপাহী বিদ্রোহের শুরুটা হয়েছিল ব্যারাকপুরে, কিন্তু মূল আন্দোলনগুলো হয়েছিল উত্তরপ্রদেশ, কানপুর, দিল্লি, ওই এলাকায়। বাংলাদেশের কোনো ইতিহাস নেই। আপনাদের পাশের গ্রাম কেশরগড় এক সময় পঞ্চকোটের রাজধানী ছিল, ষষ্ঠ রাজধানী। এখান থেকে কাশীপুরে রাজধানী কেন আমাদের নীলমণি সিংদেব, এই কাহিনী আমরা জানি, কিন্তু ইতিহাস বড় নির্মম। ইতিহাস রেকর্ড চায়। ইতিহাসে লিখিত কোনো বিবরণ থাকলে মানুষ বিশ্বাস করবে। খেলু মুর্মুর নাম ইতিহাসের কোথাও লেখা নেই, নীলমণি সিংদেবের নামও ইতিহাসে কোথাও লেখা নেই। সিপাহী বিদ্রোহ ঘটনাটা কি ঘটেছিল? 1997 সালে কেশরগড় গ্রামে পঞ্চকোটের রাজারা একটা অধিবেশন ডেকেছিলেন।